މި ގެމަނަފުއްޓަށް އައިސް އަހަންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ މީ ހަމަ ޕިކްނިކް އައިލެންޑެއް ގޮތަށް މި ރަށުގަ ޕިކްނިކް ދާން މަޑުކޮށްލަން ހަދާފަ ހުރި ތަންތަނުގެ އިތުރަށް މިތާ ކައިރީގަ މި ރަށުގެ އިހުތިސޯސްގެ ތެރޭގަ މިއޮތް ފަޅު ދެ ރަށުގެ ތެރެއިން އެއްރަށް މިއޮތީ ހަމަ ސީދާ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތަށް ވަސީލަތްތައް ގާއިމްކޮށް ތަރައްގީ ކޮށްފަ ކަމަށް އަހަންނަށް މައުލޫމާތު ލިބެނީ. އެހެންމަ އެ ލިބުނު މައުލޫމާތުގެ އަލީގަ އަހަރެން ބޭނުންވަނީ އެ ރަށަށް ގޮސް އެ ރަށް ބަލާލަން. އެ ރަށަކީ ޕިކްނިކް ދާން ކިހާ ވަރަކަށް ތައްޔާރުކޮށްފަ އޮތް ތަނެއްތޯ، ކިހާ ވަރެއްގެ ޕިކްނިކް އައިލެންޑެއްތޯ ގެމަނަފުށީގަ މިއޮތީ، ކިހާ ވަރަކަށްތޯ މި އެހެން މީހުންނަށް މި ރަށަށް އަންނަން ބާރު އަޅަންވީ އެނގޭނީ އަހަރެން އަމިއްލައަށް ތަޖުރިބާ ކޮށްލާފަ. ދެން މީވެސް ހަމަ އޭގެ ތަން އިނގޭ ޒީރޯ ބީޗް މީ. މިތަނަކީ ވެސް މީ ހަމަ މި ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ހަމަ އިސްނަގައިގެން ތައްޔާރު ކުރި ތަނެއް. މިހާރު ދެން ކައުންސިލުން މިތަން މި ބަލަހައްޓާ ހަމަ އިތުރަށް ތަރައްގީ ކުރަމުން. ވަރަށް ހިތްގައިމު ސަރަހައްދެއް، ހަމަ ހަވީރު ގަޑީގަ އާންމުކޮށް މީހުން ތިބޭ ސަރަހައްދެއް. ދެން މިތަން މީރު ހަމަ ކޮފީ އެއްޗިހި ޑްރިންކް އެއްޗިހި ލިބޭ ގޮތަށް ޓޭކްއަވޭ ތަނެއް އެބަ އިނގޭ. އަހަރެމެން ޕިކްނިކް އައިލެންޑަށް ދާނީ ޒީރޯ ބީޗުން މިތާ މި އިންނަ ޖެޓީން ފުރައިގެން ދާނީ އިނގޭ. އެކޮޅަށް ގޮސް އަހަރެމެން އެތަނުގެ މައުލޫމާތު ގެނެސްދޭނަން. ކޮބާ ޒީރޯ ބީޗުން ނައްޓާލައިގެން ފުރަތަމަ އަހަރެމެން ހަމަ އެއް ފަޅެއް ތެރޭގަ މިނެޓެއް ވެސް ދެން އަސްލު ނުނަގާނެ އިނގޭ ޑިންގީގަ މި ދަތުރަށް. މި ރަށަށް ހަމަ މި ފައިބާލީ މި ކިޔުނު އަސްލު ޕިކްނިކް އައިލެންޑް. އެހެންނަމަވެސް މިވެސް ހަމަ ގެމަނަފުށީގެ އިހުތިސޯސްގެ ތެރޭގަ އޮތް ރަށެއް. ހަމަ ޕިކްނިކް އަންނަން މޫދު އެރިލަން މަޖާކޮށްލަން އައުމުގެ ފުރުސަތު އޮތް ރަށެއް މީ. މީގެ ބޭރުން އަދި މިއޮތީ އަސްލު ޕިކްނިކް އައިލެންޑް. މިހާރު ދެން މި ދަނީ އެ ރަށަށް ދާން. މި ރަށް ވެސް ހަމަ ހިތަށް އެރި މި ހުރި ދުރުމިނާ މި ރަށް ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލާނަމޭ. ކޮބާ މި އާދެވުނީ އިނގޭ ގެމަނަފުށީގެ ޕިކްނިކް އައިލެންޑަށް. ރެހާ ބީޗް މި ރަށަށް މި ކިޔަނީ. ދެން ހަމަ ޔަގީން 5 މިނެޓަށް ވުރެ ގިނައެއް ނުވާނެ. އަހަރެން ހިތުން ހަމަ 5 މިނެޓު ވެސް ހޭދައެއް ނުވާނެ މި މެދުގަ މި އޮތް ރަށަށް ނުޖައްސާ ހަމަ ސީދާ މި ރަށަށް އަންނަ ކަމަށް ވާނަމަ. ވަރަށް ސަޅި ރަށަކަށް މި އާދެވުނީ. އެންމެ ސަޅިކަމަކީ މީ ހަމަ ސީދާ ޕިކްނިކު އަންނަން ތައްޔާރުކޮށްފަ އޮތް ރަށަކަށް ވާތީވެ. އޭގެ މާނައަކީ ހުރިހާ ވަސީލަތްތަކެއް މީރި މި ރަށުގަ ގާއިމް ކޮށްފައި. އެންމެ ކުޑަމިނުން މިސްކިތަށް ދަންދެން ރަނގަޅު މިސްކިތެއް ހަމަ އިމާރާތްކޮށް ބޭނުން ކުރަމުން މިދަނީ. އެއާއެކީގަ ކައްކާ ކެވޭނެ ގޮތަށް ފެންވެރޭނެ އިންތިޒާމް ހަމަޖެހިފަ. އަދި ހަމަ އެއާއެކީގަ ޕިކްނިކް އާންމު ގޮތެއްގަ މި އިންނަނީ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެން އެހެންނު. އެހެންމަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ވެސް މިރި ގާއިމްކޮށްފަ. ވޮލީ ކޯޓެއް ވެސް އެބަ. އަދި އިށީނދެލާގެން ތިބޭނެ ވަރަށް ގިނަ ވަސީލަތްތައް މިވަނީ ގާއިމްކޮށްފަ. އުނދޯލި، ޖޯލި މި ހުރިހާ ވަސީލަތްތަކެއް. އަދި ވަރަށް ސަޅި ކަމެއް އިނގޭ. މި ހަމަ މި އާންމު ގޮތެއްގަ ހަމަ ހިތަށް ވެސް ނާރާނެ ކަމެއް މި. ރޭގަނޑު ވެސް މިތަން ހަމަ ފަސޭހައިން ބޭނުންކޮށްލެވޭނެ. މާނައަކީ ކަރަންޓު މިތަނަށް މީރި ލިބޭ ގޮތަށޭ. ހާއްސަ ގޮތެއްގަ ސޯލާގެ ނިޒާމު ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުމަކީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެންމަ އޯވަނައިޓަށް މިތާ މަޑުކޮށްލެވޭނެ. ރޭގަނޑު ވެސް ހަމަ ލަސްވަންދެން ވެސް މަޑުކޮށްލުމުގެ ފުރުސަތު އެބަ. ހަމަ ކުރުކޮށް ބުނާ ކަމަށް ވާނަމަ، ޕިކްނިކް އައިލެންޑަށް ގޮތަށް، ޕިކްނިކް އައިލެންޑަކަށް ތަރައްގީ ކޮށްފަވާ ހުރިހާ ވަސީލަތްތަކެއް ފުރިހަމަ ކޮށްފަވާ ވަރަށް ސަޅި ރަށެއް މި. އެހެންމަ ގެމަނަފުށީގަ ހުއްޓަސް ޕިކްނިކް އައިލެންޑެއް، ގެމަނަފުށީ އިހުތިސޯސްގެ ތެރެއިން ކުޑަ ހަމަ ޑިންގީގަ ދުއްވާލާފަ ވެސް ސަޅި ތަޖުރިބާއެއް. ދޯ އަނެއްކާ ހަމަ މޫދު ވަރަށް ރީތި. މި ދޭތެރޭގެ ވެސް މޫދު ވަރަށް ރީތި. އަދި މި ރަށަށް އައިސް މި ރަށުގެ ވަށައިގެން ވެސް ހަމަ ވަރަށް ރީތި މޫދެއް އެބަ. އެހެންވީމަ މި ފުރަތަމަ ވެސް ފާހަގަކުރިން ގެމަނަފުއްޓަކީ އަހަންނަށް ފާހަގަކުރެވުނީ ގެމަނަފުއްޓަކީ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުގައި. އެހެންމަ އެ ފާހަގަކުރެވުނު އިތުރަށް ހަމަ އަމިއްލައަށް ވެސް ގަބޫލުކުރެވޭ ގޮތް ވާން މިދަނީ. އެހެންމަ ހުރިހާ ފަރާތްތަކެއް ވެސް އޮތީ ހަމަ ޕިކްނިކު ދަންޏާ މި ހިސާބަށް ޖައްސާލާށޭ. ދެން މިހެން ބުނާއިރު ވެސް އެނގޭ ހަމަ އުތުރުން އަންނަން އުނދަގޫވާނެ، ހަރަދު ބޮޑު. އެހެންވެސް ކޮންމެ ބޭނުމެއްގަ ވެސް ދެކުނަށް އާދެވިއްޖިއްޔާމު ހަމަ ޕިކްނިކު ޖައްސާލަން އަންނަން މި ހަމަ މި ހިސާބަށް އިނގޭ. އަނެއްކާ މީ ވަރަށް ބޮޑު ވެސް ރަށެއް އިނގޭ. މި ރަށުގަ މިހާރު ކައުންސިލުން ދަނޑުވެރިކަމަށް ބިން ދޫކޮށްފަ މިވަނީ. ދަނޑުވެރިކަން ފެށުމަށް ތައްޔާރުވަމުން މިދަނީ. މަގުތައް ވެސް މިހާރު ހެދުމުގެ މަސައްކަތް ފަށާފައިކަން ފާހަގަކޮށްލެވޭ. މިހާތަނަށް 30އަކަށް ދަނޑު ބިން ދޫވެސް ކޮށްފަ މިއޮތީ. ޕިކްނިކް އަންނަ ފަރާތްތަކަށް އެއްވެސް އުނދަގުލެއް ނުވާނެ މިރަށުގަ ދަނޑުވެރިކަން ކުރުމަކުންނެއް. އެވަރަށް ޖާގަ މިރަށުގަ އޮތް ރަށެއް. ހަމަ ޕިކްނިކް އޭރިއާ މުޅިން ވަކިން، ދަނޑުވެރިކަމުގެ އޭރިއާ މުޅިން ވަކިން ކުރިއަށް ގެންދެވޭ ވަރުގެ ޖާގަ އޮތް ރަށެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރަން. އެހެންވީމަ ހަމަ ވަރަށް ފައްކާ، ވަރަށް ސަޅި ރަށެއް މި.